అందరికీ నమస్కారం. ఓం శ్రీ మాత్రే నమః ఛానల్కి స్వాగతం, సుస్వాగతం. అందరికీ ఆయురారోగ్య అష్టైశ్వర్య సకల సంపద జ్ఞాన ప్రాప్తిరస్తు. ఈరోజు మనం మనల్ని అకాల మృత్యువు నుంచి రక్షించి మనకి మంచి ఆరోగ్యాన్ని సకల సంపదల్ని ప్రసాదించే శ్రీ ఆదిశంకరాచార్య విరచిత మృత్యుంజయ మానసిక పూజా స్తోత్రం గురించి చెప్పుకుందామండి. ఇది చాలా శక్తివంతమైంది. ప్రతి ఒక్కరు కూడా ప్రతిరోజు ఈ స్తోత్రాన్ని పఠించడం వల్ల అకాల మృత్యువుల నుంచి బయటపడతారు. అందరూ కూడా స్మరిస్తారని ఆశిద్దాం. ఇప్పుడు మనం శ్రీ మృత్యుంజయ మానసిక పూజా స్తోత్రం చెప్పుకుందాం. కైలాసే కమనీయ రత్నకిచితే కల్పద్రుమూలే స్థితం కర్పూరస్ఫటికేందు సుందరితనుం కాత్యాయనీ సేవితం గంగా తుంగతరంగరంజిత జటాభారం కృపాసాగరం కంఠాలంకృత శేషభూషణమముం మృత్యుంజయం భావయే. ఆగత్య మృత్యుంజయ చంద్రమౌళే వ్యాఘ్రాజినాలాంకృత శూలపాణే స్వభక్త సంరక్షణ కామధేనో ప్రసీద విశ్వేశ్వర పార్వతీశ పార్శ్వౌ మక్తికతరోణే మరకత్త స్తంభాయుతలాంకృతే సౌదే ధూపసువాసితే మణిమయే మాణిక్య దీపాంచితే బ్రహ్మేంద్ర మరయోగి పుంగవగణ్యోచ్యతే చ కల్పద్రుమైః శ్రీ మృత్యుంజయ సుస్థిరో భవ విభో మాణిక్య సింహాసనే మందార మల్లికర వీర మాధవి పున్నాగ నీలోత్పల చంపకాన్వితైః కర్పూర పాటీరసువాసితలర్చలై రాధాచ్వ మృత్యుంజయ పాద్యముత్తమం సుగంధ పుష్ప ప్రకరహై సువాసితై ర్వియన్యదీత శీతలవారిభిः శుభై త్రిలోకనాదార్తి హరాఖ్యమాదర త్రిగుణ మృత్యుంజయ సర్వవందిత హిమాంబువాసితైస్తోహై శీతలైరైత పావనై మృత్యుంజయ మహాదేవ శుద్ధాచమనమాచర గుడదది సహితం మధుప్రకీర్ణం సుఘృత సమన్విదేను దుగ్ధయుక్తం శుభకర మధుపర్కమాహరత్వం త్రినయన మృత్యుహర త్రిలోకవంద్య పంచాస్త్ర శాంత పంచాస్య పంచపాతక సంహార పంచామృత స్నానమిదం కురు మృత్యుంజయ ప్రభో జగత్రాఖ్యాత సమస్తతీర్థ సమహృతైః కలష్మ హరిభిచ్చ స్నానం సుతోహై సముదారాచిత్వం మృత్యుంజయానంత గుణాభిరామ ఆనీతే నాతి శుభ్రేణ కౌశియేన మరద్రుమాత్ మార్చయామి జటాభారం శివమృత్యుంజయ ప్రభో నానా హేమ విచిత్రాణి చీరచీనాంబరాణి చ వివిధాని చ దివ్యాని మృత్యుంజయ సుధారయ విశుద్ధ ముక్తాఫలజాలరమ్యం మనోహరం కాంచన హేమసూత్రం యజ్ఞోపవీతం పరమం పవిత్ర మాతృచ్వ మృత్యుంజయ భక్తిగమ్య శ్రీగంధం ఘనసార కుంకుమయుతం కస్తూరికాపూరితం కాలేయన హిమాంబున విరచితం మందార సింహాసితం దివ్యం దేవ మనోహరం మణిమయే పాత్రే సమారోపితం సర్వాంగశేషు విలేపయామి సతతం మృత్యుంజయ శ్రీ విభో అక్షధైత్య వలైదిత్యై సమక్త్విల సమన్వితై మృత్యుంజయ మహాదేవ పూజయామి ఋషధ్వజ చంపక పంకజ కురువకత్కుందై కరవీర మల్లికాసునమై విస్తారయ నిజమకుటం మృత్యుంజయ పుండరీకనయనాప్త నిత్య పాదుకాన్వందై మౌనిరుత్పదమందిరే పాదౌ సత్పద సద్రౌ మృత్యుంజయ నివేశయ మాణిక్య కేయూర కిరీటహారై కాంచీమణిస్థాపిత కుండలై చ మంజీర ముఖ్యాభరణచనోగ్నై రంగాని మృత్యుంజయ భూషయామి గజవదన స్కందధృతే నాతి స్వచ్ఛేన చామరయుగేన గలదల కానన పద్మం మృత్యుంజయ భావయామి ఉత్పత్తే ముక్తాతపత్రం శశికోటి శుభ్రం శుభప్రదం కాంచన దండయుక్తం మాణిక్య సంస్థాపిత హేమకుంభం సురేష మృత్యుంజయ తీర్పయామి మణిముఖరే నిష్పటలే త్రిజగదాత్కదండకారసప్రాప్తేః గంధర్పకోటి సదృశం మృత్యుంజయ పశ్య వదనమాత్మీయం కర్పూరచూర్ణం కపిలాజ్యభూతం దాస్యామి కాళేయ సమన్వితాయిచ్చ సముద్భవం పావన గంధధూపితం మృత్యుంజయ యాగం పరికల్పయామి వర్తిత్రయో. పేతమఖండదీప్త్యా తమోహరం బాహ్యమందాంతర చ సాధ్యం సమస్త మరవర్గహృద్యం సురేష మృత్యుంజయ వంశదీపం రాజాన్నం మధురాన్వితం చ మృదులం మాణిక్యపాత్రే స్థితం హింగూజీర కసన్మరిచి మిళితహై శాకారణేకే శుభై శాకం సమ్యగ పూపన సుపాసితం సద్గ్రోత్యుతేనాప్లుతం శ్రీమృత్యుంజయ పార్వతీ ప్రియ విభో సా పోషణం భుజ్యాతం కూష్మాండవార్తకపటోలికానాం ఫలాని రమ్యాణి చ కారవల్యతః సుపాకయుక్తాని ససౌరభాని శ్రీకంఠత మృత్యుంజయ భక్షయేసా శీతలం మధురం స్వచ్ఛం పావనం వాసితం లఘు మధ్వే స్వీకురు పానీయం శివమృత్యుంజయ ప్రభో శర్కరామిళితం స్నిగ్ధం దుగ్ధాన్నాం గోఘృతాన్వితం కదళీఫల సంశ్రితం భుజ్యాత మృత్యు సంహార కేవలమతి మాధుర్యం దుగ్ధై స్నిగ్ధైక్ష శర్కరామిళితహై ఏలా మరీచమిళితం మృత్యుంజయ దేవభుక్ష్యం పరమాన్నం రంభాచూతకపిత్త కంఠకపలైతాక్షర సంస్వాదుతం కర్తరైత్వ రేక్షకుండకసకలై సన్నారికేలాంబుకీ కర్పూరేణ సువాసితైర్గ డజలైర్మా దుర్యయుక్తిరైభో శ్రీమృత్యుంజయ పూరయ త్రిభువనాధారం విశాలోదరం మనోజ్ఞరంభావన ఖండఖండిత రుచిప్రధానర్ష పజీరకాంచ ససౌరభాన్యైందవ సేవితాంచ గృహాణ మృత్యుంజయ లోకవంద్యః హిం గూజీరకసహితం విమలాకమలం కపిద్ధమదిమధురం బిసకండాలవర్ణయత మృత్యుంజయతేర్మయామి జగదీశ ఏలా శుంఠిసహితం దధ్యన్యం చారుహేమ ప్రాతస్థం అమృతప్రతినిర్మాఢ్యం మృత్యుంజయ భుజ్యతాం త్రిలోకేశ జంబీర నీరాంచిత శృంగబేరం మనోహరనంల శలాటుకఖండాన్ మృదుపదాం శాంసహసో పభుక్ష్యం మృత్యుంజయ శ్రీకరుణా సముద్ర నాగరర మటయుక్తం సులలిత జంబీరనీర సంపూర్ణం మదితం సైంధవసితం పిబహర మృత్యుంజయ క్రతుస్త్వంసినం మందార హేమాంబుజగంధయుక్తై మందానకిని నిర్మల పుణ్యతోహై గృహాణ మృత్యుంజయ పూర్ణకామ శ్రీమత్పరాపోశానం ప్రకేశ గగనధుని విమలజలైః మృత్యుంజయ పద్మరాగపాత్రగతైః మృగమదచందన పూర్ణం ప్రక్షాళయ చారుహస్తప్రదజ్ఞం పున్నాగమల్లికాకుంద వాసితార్చైన విలచై మృత్యుంజయ మహాదేవ పునరామచంకురు మౌతిక చూర్ణ సమేతై మగధ మదగసాగర వాసితాై పూజ్యై పర్ణైః స్వర్ణ సమాంతై మృత్యుంజయతేర్మయామి తాంబూలం నీరాజనం నిర్మలదీప్తి మద్భి దీపాంకుర్చైర్వముచితైః ఘంటానినాదదేవ సమర్పయామి మృత్యుంజయ త్రిపురాంతకాయ విరించి ముఖ్య మరబృందవందితే సరోజమత్రాంక్షిత చక్రవిచిహ్నితే దదామి మృత్యుంజయ పాదపంకజే పణీంద్రభూషే పునరజ్ఞమీశ్వర పున్నాంగ నీలోత్పకుందజాజీ మందార మల్లికరీవిర పంకజాహై పుష్పాంజలిం బిల్వదలైస్తులస్య మృత్యుంజయాగ్రౌ వినివేశాయి పదే పదే సర్వత మోనికృతనం పదే పదే సర్వస్వప్రదాయకం ప్రదక్షిణం భుక్తియేన తచేససా కరోమి మృత్యుంజయ రక్ష రక్ష మాం నమో గౌరీసాయ స్ఫటిక ధవళాంగాయ చ నమో నమో లోకేశాయ సుత విభుత లోకాయ చ నమః నమః శ్రీకంఠాయ క్షపితపురాద్యై చ నమో నమః పాలాక్షాయ స్మరమద వినాశాయ చ నమః సంసారే జనిత పరోగసహితే తాపత్రయాక్రందితే నిత్యం పుత్రకలత్ర విత్త విలాసనిద్రం వాందాం బహుపాపవర్గసహితం కారుణ్యదృష్టా విభో శ్రీమృత్యుంజయ పార్వతీప్రియ సదా మాం పాహి సర్వేశ్వర సౌదే రత్నమయే నవోత్పలదళాకీర్ణే చ తల్పాంతరే కౌశయేన మనోహరేణ ధవలేనాచ్చిదాతితే సర్వశః కర్పూరాంచిత దీపదీప్తిమిరితే రమ్యోపదానద్వయే పార్వతాశాం కరపద్మలాలితపదం మృత్యుంజయం భావయే చతుశ్చత్వారిం సద్విల సదుపచారైరభిమతై మనః పద్మే భక్త్వా బహిరపి చ పూజాం శుభకరీం కరోతి ప్రత్యూషే నిశిదివ సమధ్యే పిచ పుమాన్మయతి శ్రీమృత్యుంజయ పదమే నేకాద్భుతపదం ప్రాతర్లింగ ముమాపతేరహరహ సందర్శనాస్వర్గం మధ్యాహ్నే హయమేదలతుల్యపదలం సాయంతనే మోక్షదం భానోరస్తమయే ప్రదోషసమయే పంచాక్షరారాధనం. తత్కాలాత్ర యతుల్య మిష్టపదలం సద్యో నవత్యం దృఢం ఇది శ్రీ మత్పరిహంస పరివ్రాజకాచార్యస శ్రీ గోవింద భగవత్పూజ్య పాదశిష్యస్య శ్రీ మత్స్యకర భగవత క్రౌతౌ శ్రీ మృత్యుంజయ మహామానసిక పూజ స్తోత్రం సంపూర్ణం. అందరూ కూడా ప్రతిరోజు ఈ స్తోత్రాన్ని పఠిస్తారని ఆశిస్తున్నాను. అందరికీ నమస్కారం. అందరికీ ఆయురారోగ్య అష్టైశ్వర్య సకల సంపద జ్ఞాన ప్రాప్తిరస్తు. ఓం శ్రీ మాత్రే నమః.